A student, his mother and his brother were allegedly victims of a brutal assault during a village arbitration meeting at Gournagar on Tuesday. The student, Abdul Mutlif, is currently undergoing treatment at Unakoti District Hospital and serious injuries. The victim mother, Najma Begum, has filed a formal police complaint at Kailashahar Police Station against three individuals, Yamis Ali, Shakil Ali and Ahad Ullah. Notable, Yamis Ali is a government employee working at the Chandipur block. Local residents and the victim's family alleged that despite the written complaint, the police have remained silent spectators and have failed to make arrests because the accused are reportedly affiliated with the ruling party. তারা ঘটনা ঘটছে, তারার তা পোলাপানে পোলাপানে ঝগড়া অইছে, আমি জানি না। পরে একজনে আমার ফোন করিয়া কইছে যে এরকম তারা এখানে ঝগড়া অইছে। কইয়া একজনে সমাধান করিয়াও দিলাইছে। তো সমাধান করিয়া দিলাইছে, সবে সবর বাড়িত আইও। অখন আইয়া আমরার বাড়ির একবারে কিনারো আইয়া যেন ইয়ামিস আলীর ছেলে শাকিল আলী তারে অ্যাটাক করছে। তো এখানো আরো মানষে ধরাধরি করিয়া, ইয়ে করিয়া, আটকানি, আমিও সিরিয়াস শুনিয়া গেছি। যাওয়ার পরে দেখি ওরকম, তারা এখানো ইয়ে করতা। তখন হুসেন আইছে, তার ইয়ামিস আলীর ছেলে হুসেন আলী। হুসেন আলী আইয়া কইছে যে কেন ইয়ে তার ভাইরে বিদায় করিছে। তে আমি কইছি, "বাবা, পোলাপানে পোলাপানে যখন ঝগড়া অইছে, তে ঠিক আছে, আচ্ছা, আমিও কালকে দেখমু, কার দোষ, কার গুণ, কেন তো আর বুঝা যায় না, এখন আমারটার যদি দোষ অয়, তে আমি আমারটারে আমার শাসন করমু, আর কালকে আমি গিয়া তোমার ভাইরে গিয়া আমি বাড়িত গিয়া দেখমু।" অখন হেও কইছে, "তে আমরা দাদুর বাড়ির ইখানো আইও।" তে আমিও কইছি, "ইয়ে করমু যাই।" তে পরের দিন তো সমাধান শেষ। আজকে বেলা কয়টার সময় খালি ওয়ার্নিং আর আমার পুরার মোবাইলো। তে আমি কইছি, "তোমরা কিছু মাতর দরকার নাই, তোমরা রেকর্ডিংও ফালাই রাখি দিও। কই দিও যেন আমরা, কিন্তু এমনি গার্জিয়ানে দেখবো, তে তো ইনো আমরা পোলাপান ইনো আর জড়িত অইয়া লাভ নাই।" অখন আমি আমার পোলাপানরে কইছি, "চাইও আর ইয়ে করার দরকার নাই।" কইয়া তো আমি আমার পোলাপানরে ইয়ে করছি। এরপরে তারা, হুসেনে আমারে ফোন করছে, ফোন করিয়া কর তারার গেছেও ফোন যার ওরকম। আমি কই, "ভাই, তা শয়তানে কিবা, আমরার তো রমজান মাস চলে, শয়তানে একটু দাগা দে। তা আমরা ইতা কেউ ইয়ত পড়তাম না। আমি আরাম 1 ঘন্টা পরে আমি আইয়া আরো তোমার দাদুর বাড়ির ইখানো আইয়া আমরা সমাধান আরো দুই একজন লইয়া।" আমারে তারা জানাইছে যে ওখানো সমাধান করিয়া দিব আমরা এখান থেকে। যাওয়ার পরে তো তারা কইছইন যে আমি আনাইতাম আমার পোলাপানরে, তে তারা এখান মিলমিশ করিয়াই দিব। তে আমি তারারে ইয়ে করছি, আনানিত লাগছি। অখন আওয়ার পথে তে তারা যদি হুসেনও এখানো বুয়াত, ইয়ামিস আলী এখানো বুয়াত, বুঝছইন নি? আর তার ছেলে দুইটা এখানো নাই, তারা এখানো ইয়ে করিয়া তারা রাস্তাত বুঝি তারা টিম বান্ধিয়া এখানো তারা বই থাকছে, আমি তো জানি না। অখন হঠাৎ করি ফোন আয় যে আমার পুলা বড়টায় দৌড়িয়া গিয়া ফোন করিয়া কর, "মা, শিপনরে তো খুব তারা মারামারি করতা।" কইয়া, "দাদা, আমি দৌড় তুলিয়া গেছি, লগে ইয়ামিস আলী সব যা বৈঠকো যেরা যেরা আছলা, তারাও গেছো।" গিয়া দাদা আমার দুঃখ অইলো গিয়া যেন আমি তো মনে করো আমার যদি দোষ অইয়া যায় আমি ইয়ো চাইমু, আমি নত স্বীকার। কিন্তু কও যেন ইয়ামিস আলী গিয়া আমার ছেলেরে ডাল হইয়া কি পরিমাণ, কেন তো মানুষে ছুটাছুটি করতা। কও যেন ইয়ামিস আলীর উপরে আমার দুঃখ যেন বেটা একজন বয়স্ক গার্জিয়ান, আমার বড় ভাই সমতুল্য, বাবার সমান। হে বেটা গিয়া যদি কেন আমারটারেও মারিয়া, হকটারেও, তারা ঘুরে বলে আমরা এখান সমাধান করতাম, তখন তোমরা এখানে ইয়ো করতাম। এই কথা না কইয়া হে বেটা হেরে মারছে, আমি ছুটানিত গেছি, আমার পর্যন্ত মারধর করছে। তখন ইয়ামিস আলী দিছি, শাকিল আলী ইয়ো করছে, ইয়ামিস আলীর ছেলে শাকিল আলী আর আহাদুল্লাহ। Reported by Uttam Deb from Kailashahar, Chini Khorang.